హరే కృష్ణ హరే కృష్ణ. సో ఈరోజు లెవెల్ 2 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం. సో ఈ లెవెల్ 2లో ఈరోజు మనము ఈ భగవద్గీత రెండవ విభాగమైనటువంటి కర్మ షట్కాలలోని చివరి అధ్యాయాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా దీన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరి విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో నిన్నటి అధ్యాయమైనటువంటి 11వ అధ్యాయంలో కృష్ణ భగవానుల వారే సర్వ అవతారాలకు మూలము అనేటువంటి అంశాన్ని 11వ అధ్యాయంలో అర్జునుడికి చూపించినటువంటి విశ్వరూపము, ఆ విశ్వరూపము నుండి చతుర్భుజ నారాయణ రూపము, తదుపరి ఆయన ద్విభుజ శ్యామ సుందర కృష్ణ రూపంలోనికి మారడం ద్వారా మరి ఆ తాత్కాలిక ప్రదర్శన అయినటువంటి విశ్వరూపము, సమస్తాన్ని మింగేసేటువంటి కాల రూపము, చతుర్భుజ విష్ణు రూపము అన్నీ కూడా శ్రీకృష్ణుడి చేత ప్రదర్శించబడినవి కనుక మరి శ్రీకృష్ణుడే ఈ రూపాలన్నింటికి, అన్ని అవతారాలకు మూలము ఆ కృష్ణ అనేటువంటిది ఇక్కడ మనము తెలుసుకున్నటువంటిది. సో ఆ విధంగా మరి ఆ విశ్వరూప దర్శనం అయిన పిదప ఆ అర్జునుడు ఇంకా కృష్ణ భగవానుల వారిని ఈ విధంగా అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ ఏవం సతతాయుక్తాయే భక్తా స్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః.
హరే కృష్ణ. హరే కృష్ణ. సో అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో ఈ విధంగా అంటూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఆయన ఆ కృష్ణ భగవానుల వారితో అంటూ ఉన్నాడు. ఎందుకంటే ఆ విశ్వరూప దర్శనమైన తర్వాత ఆ భగవంతుని యొక్క విశ్వరూపము మరి ఈ భౌతిక జగత్తులో తాత్కాలికము అయినటువంటిది అయినప్పటికీ కూడా మరి దానిని అంతకు పూర్వము అంటే అర్జునుడికి పూర్వము ఎవడు కూడా ఆ విశ్వరూపాన్ని దర్శించలేదు అని. సో మరి అలాగే ఆ భగవంతుడి యొక్క ద్విభుజ శ్యామసుందర రూపం వంటి వాటిని నిత్యము ఆ దేవతలు వంటి వారు కూడా చూడడానికి ఎప్పుడు ఆతృతతో ఉంటారు అని చెప్తారు. ఎందుకంటే అటువంటి ఆ రూపము అని చెప్తారు, సుదుదర్శనమిదం రూపం దృష్టవానపి యన్మమ అంటూ ఆయన చెప్పినటువంటి అంశాన్ని మనము ఆ 11వ అధ్యాయంలో చూసినటువంటి, అంటే ఆయన అంటాడు, ఇప్పుడు నీవు చూసినటువంటి ఈ రూపము చూడడానికి దుర్లభమైనది, ఎంతో ప్రియమైనటువంటి ఈ రూపాన్ని చూసేటువంటి అవకాశాన్ని దేవతలు కూడా ఎదురు చూస్తూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము అక్కడ చూసినటువంటిది. సో ఆ విధంగా ఆ విశ్వరూప దర్శనము అవన్నీ అయిన తర్వాత అర్జునుడు ఇక కృష్ణ భగవానుల వారితో ఈ విధంగా అంటూ ఉన్నటువంటిది, ఎల్లప్పుడూ నీ యొక్క భక్తియుత సేవలో నెలకొనేటువంటి భక్తులు మరియు అవ్యక్త నిరాకార బ్రహ్మమును ఆరాధించేటువంటి వారు అని ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు కృష్ణ అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి అంశం. ఎందుకంటే మరి ఆ భగవంతుని అంటే ఆధ్యాత్మికమైనటువంటి భావనలో ఉండేటువంటి వారిని రెండు రకాలుగా చెప్తూ ఉంటారు. ఒకరేమో మరి నిరాకారవాది కాగా ఇంకొకరు సాకారవాది. అంటే సాకారవాది భక్తుడు ఎప్పుడు కూడా ఆ పూర్ణ శక్తితో భగవత్ సేవలో నెలకొని ఉంటాడు. అంటే ఆ భగవంతుని భక్తియుతమైనటువంటి సేవ ద్వారా ప్రత్యక్షంగా పూజించేటువంటి వారిని సాకారవాదులు అని పిలుస్తూ ఉంటుంటారు. ఆ భగవంతుని యొక్క శ్యామసుందర రూపాన్ని ఎదురుగా పెట్టుకొని అర్చ విగ్రహాలను ఆరాధించేటువంటి వారు సాకారవాదులుగా చెప్పబడుతూ ఉంటారు. అందుకే అంటున్నాడు, ఎల్లప్పుడూ నీ యొక్క భక్తియుత సేవలో నెలకొనేటువంటి భక్తులు. ఇంకొక రకమైనటువంటి ఆధ్యాత్మికవాదులు ఎవరంటే వారు ఇక భగవంతుణ్ణి నేరుగా కాకుండా ఆ అవ్యక్తమైనటువంటి నిరాకార బ్రహ్మ రూపంలో ధ్యానంలో నెలకొని ఉండేటువంటి వారు, అటువంటి వారిని నిరాకారవాదులు అని పిలువబడేటువంటి వారు. సో మరి ఆ నిరాకార బ్రహ్మ ధ్యానంలో నెలకొనేటువంటి వారు ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేటువంటిది ఇక్కడ మరి ఆ అర్జునుడు
శ్రీకృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో మరి మనకి శ్రీకృష్ణ భగవానుల వారు 2వ అధ్యాయమైనటువంటి గీతా సారము లేదా సాంఖ్యయోగము అనేటువంటి అధ్యాయంలో ఆయన చెప్తారు, జీవుడు ఈ భౌతిక దేహము కాదు, మరి శాశ్వతమైనటువంటి సనాతనమైనటువంటి దివ్యమైనటువంటి ఆధ్యాత్మిక కణము, అంటే ఆత్మ, నిత్య శాశ్వతమైనటువంటి ఆత్మగా మరి జీవుడిని ఆ కృష్ణ భగవానుల వారు 2వ అధ్యాయంలో చెప్పినటువంటిది. మరి ఆ పరతత్వము, ఆధ్యాత్మిక పూర్ణత్వము, మరి అందులో ఆ జీవుడు అనేటువంటి వాడు ఇక్కడ ఆ భగవంతుని యొక్క అంశగా ఉన్నటువంటి అది. సో మరి అటువంటి ఈ ఆధ్యాత్మిక తత్వంలో ఉండేటువంటి వీరు అవ్యక్త నిరాకార బ్రహ్మాన్ని ధ్యానించేటువంటి వారు, భగవంతుని యొక్క సాకార రూపాన్ని మరి పూజించేటువంటి వారు. ఈ ఇరువురిలో మరి 2 తరగతులుగా ఉన్నటువంటి ఆధ్యాత్మిక వాదులలో ఏ పద్ధతి సులభమైనది, ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేటువంటిది ఇక్కడ అర్జునుడు అడిగినటువంటి ప్రశ్న. సో దానికి సమాధానంగా శ్రీకృష్ణ భగవానుల వారు ఇక్కడ చెప్పేటువంటిది చూడొచ్చు. 2వ శ్లోకంలో మనము చూడొచ్చు. అయితే మరి ఆ పరతత్వ అనుభూతి మనకి 3 రకాలుగా అవుతూ ఉంటుందని చెప్తారు. బ్రహ్మజ్యోతి, పరమాత్మ, భగవంతుడు అనేటువంటి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు, ఆ పరతత్వము మనకి బ్రహ్మానుభూతి, పరమాత్మ అనుభూతి, భగవాన్ అనేటువంటి 3 రకాలుగా అనుభూతి అయ్యేటువంటిది. మరి ఆ పరతత్వం అనుభూతిలో ఆ బ్రహ్మము అనేటువంటిది ఈశ్వర యొక్క సర్వవ్యాప్తక రూపము, ఇంపర్సనల్ ఆల్ ప్రైవేజ్ స్పిరిట్ అని చెప్తాం. అది మనము ఆ సూర్యుని యొక్క వెలుతురుగా మనము ఆ బ్రహ్మజ్యోతిని, బ్రహ్మమును భావించవచ్చు. అలాగే మరి ఆ పరతత్వ అనుభూతి 2వది పరమాత్మ అనుభూతి. అందరి హృదయాలలోనూ కూర్చుని ఉన్నటువంటి ఆ ఈశ్వర స్వరూప తత్వమే పరమాత్మ తత్వము అని చెప్తారు. సో మరి అది కూడా కృష్ణ భగవానుల వారు అంతకుముందు అందరి హృదయాలలో ఉండేటువంటి పరమాత్మను నేనే అంటూ చెప్తారు. సో మరి ఆ పరమాత్మ ఇది మనము ఆ సూర్య మండలం లాగా పోల్చుకోవచ్చు. అలాగే మరి ఇక ఆ పరతత్వ అనుభూతిలో ఆ భగవానుని యొక్క సాకార రూపం ఏదైతే ఉందో అదే ఆ పరతత్వం యొక్క ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్, దేవదేవుని యొక్క సాకార రూపం ఏదైతే ఉందో అదే మరి ఆ ఈశ్వరుని యొక్క సాకార రూప ప్రకటనమే మనము భగవంతుడిగా చెప్పబడేటువంటిది. సో మరి అంటే ఇది ఆ భగవంతుని యొక్క సూర్యుడి యొక్క సూర్యమండల సూర్యుడితో పోల్చినప్పుడు సూర్యుడి యొక్క కాంతి బ్రహ్మజ్యోతిగా పూస్తే మరి ఆ సూర్య ఉపరితలంపై ఉండేటువంటిది మనకి పరమాత్మగాను, ఇక సో మరి ఆ భగవానుడిగా ఉండేటువంటి ఆ విధంగా వివిధ రకాలుగా అనుభూతి అయ్యేటువంటి విషయాన్ని మనం చూస్తూ ఉంటుంది. సో మరి ఆ విధంగా అర్జునుడు అడిగినటువంటి సాకార నిరాకార వాదులలో ఎవరు యోగ పరిపూర్ణులు, మరి ఆ రెండింటిలో ఏది ఉత్తమమో, ఏది సరళమైనటువంటిది అనేటువంటిది ఆయన అడిగినటువంటి దానికి కృష్ణ భగవానుల వారి సమాధానం ఈ విధంగా చెప్తూ ఉన్నారు. మై శ్రీ భగవానువాచ మయ్యావేశ్య మనో యే మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరమో పరయోపేతాస్తే మే యుక్తతమామతాః. ఓ శ్రీకృష్ణ భగవానుడు ఇక్కడ చెప్తూ ఉన్నారు, ఇక్కడ ఆయన నా సాకార రూపము పైననే
తమ యొక్క మనసును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమమైన యోగ పరిపూర్ణులు అని నా యొక్క అభిప్రాయము అర్జున అంటూ శ్రీకృష్ణ భగవానుల వారు అర్జునుడు అడిగినటువంటి సాకార నిరాకార రూపాలను గురించి ఆయన మొదటిగా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే మరి తన యొక్క సాకార రూపంపైనే దృష్టిని కేంద్రీకరించి భక్తి శ్రద్ధలతో తనను అర్చించేవాడే యోగంలో అత్యంత పరిపూర్ణుడుగా భావించబడతాడు అనేటువంటిది ఆయన ఇక్కడ ఇస్తూ ఉన్నటువంటి సమాధానం. కాబట్టి మరి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు అంటే కృష్ణ చైతన్యంలోనే నిమగ్నం అవ్వాలి అనేటువంటిది, అటువంటి ఆ విశుద్ధ భక్తులు నిరంతరము ఆ భగవంతుని యొక్క సేవలో పాల్గొనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇంకా మనకి ఆయన ఇంకా చెప్తూ ఉన్నారు, ఏ త్వక్షరమనిర్దేశ్య మవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూత హితే రతాః. ఏ అంటే ఎవడైతే అక్షరం, ఇక్కడ అక్షరం అంటే క్షరం అంటే నశించిపోయేటువంటిది. అంటే అక్షరం అంటే ఇంద్రియ అనుభూతికి అతీతమైనటువంటిది. మరి అనిర్దేశం అనిర్చ్యమైనటువంటిది ఆయన ఇక్కడ చెప్తున్నారు. కానీ ఓ అర్జున, ఇంద్రియ అతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని, కదలని, స్థిరమైన, వ్యక్తీకరించబడని మరి అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేటువంటి వాడు, సమస్త ఇంద్రియములను నియంత్రణ ద్వారా అందరి పట్ల సమభావన కలిగి అందరి క్షేమములో నిమగ్నమై చివరికి నన్ను పొందుతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశంలో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని ప్రత్యక్షంగా అర్చించకపోయినను, అంటే ఇంతకు ముందు చెప్పినటువంటి ఆధ్యాత్మికవాదులలో సాకారవాది కాకపోయినను, మరి సాకారవాది అంటే ఆ భగవంతుని యొక్క సాకార రూపంపైనే మనస్సును స్థిరీకరించి భక్తియుతమైనటువంటి సేవలు వినియోగపడకపోయినప్పటికీ కూడా, అంటే ఆ భగవంతుని ప్రత్యక్షంగా ఆరాధించకపోయినప్పటికీ పరోక్షంగా ఒకే గమ్యాన్ని పొందడానికి ప్రయత్నించేటువంటి వాడు అంటే ఇక్కడ సాకార విధానమైన నిరాకార అంటే ఆధ్యాత్మికవాదులుగా ఉన్నటువంటి మాయావాదులు కాదు. ఆధ్యాత్మికవాదులుగా ఉన్నటువంటి వారు సాకారమైన నిరాకారమైన ఒకే గమ్యాన్ని కలిగి ఉన్నప్పుడు, అంతకుముందు కూడా ఆయన చెప్తారు, కర్మ సన్యాసమా, మరి కర్మఫల త్యాగం. మరి ఈ రెండింటిలో ఏది ఉత్తమం అంటే అక్కడ చెప్పినట్లుగా ఇక్కడ మరి భగవంతుణ్ణి చేరుకోవాలి అనేటువంటి ఉద్దేశంతో ఉన్నటువంటి వాడు చివరకు ఆగమ్యాన్నే అంటే శ్రీకృష్ణ భగవానునే చేరుతాడు అనేది చెప్తున్నారు. కాకపోతే అతడు ఈ ఇంద్రియ అనుభూతి విషయాలకు, ఇంద్రియ భోగ వాంఛల నుండి బయటపడినటువంటి వాడై, అంటే జ్ఞానవంతుడైన తర్వాత, ఎందుకంటే ఆ భగవంతుడిని నిరాకార రూపంలో ధ్యానిస్తూ
మరి ఎందుకంటే ఇంద్రియ అనుభూతికి అతీతమైనటువంటిది, సర్వవ్యాపకమైనటువంటిది, ఊహాతీతమైన, మార్పు లేని, కదలని ఆ అవ్యక్త రూపాన్ని నిరాకార భావనలో, అంటే జ్ఞాన విధానంలో జ్ఞానయోగులుగా ఉన్నటువంటి వారు, జ్ఞానవంతుడైనటువంటి వ్యక్తి అనేక అనేక జన్మల తర్వాత మరి వాసుదేవుడే సర్వము అని తెలుసుకొని నన్ను ఆశ్రయిస్తాడు అని చెప్తున్నాను. ఎందుకంటే మనిషి అనేక అనేక జన్మల తర్వాత పూర్ణ జ్ఞానవంతుడై ఆ భగవంతుణ్ణి ఆశ్రయిస్తాడు. చివరికి అతడు కూడా మళ్ళీ ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతునిపైనే మనసును కేంద్రీకరించి ఆయనకు శరణజొచ్చి మరి అదే గమ్యాన్ని ఆ భగవంతుణ్ణి పొందుతాడు. కాకపోతే మరి ఆయనకు శరణజొచ్చినటువంటి వాడు మరి ఇక్కడ చెప్పినట్లుగా ఇంద్రియాలను నిగ్రహించుకోవాలి అని చెప్తారు. మన ఇంద్రియాలు, ముఖ్యంగా ఈ ఇంద్రియాలే మనిషిని ఎటో నెట్టివేసేటువంటివి, మార్గం నుండి పక్కదారి పట్టించేటువంటివి. సో కాబట్టి ఆ ఇంద్రియాలను నిగ్రహించుకుని, అలాగే సర్వజీవుల యొక్క సమత్వ భావంతో ఉండాలి, ప్రతి జీవునికి సేవ చేయాలి అని చెప్తారు. అలాగే సకల జీవుల యొక్క క్షేమంలో నెలకొనాలి అని చెప్పబడుతూ ఉన్నటువంటిది. మరి అటువంటి మనిషి నేరుగా ఆ కృష్ణ భగవాన్ని దరిచేరవలసి ఉంటుంది అని చెప్తుంటారు. సో ఆ విధంగా ఆ దేవదేవునికి సంపూర్ణంగా శరణాగతి కావడానికి అతడు ముందు తపస్సు చేయవలసినటువంటి, ఆ ధ్యానం చేయవలసినటువంటి విషయం. కానీ భక్తియుతమైనటువంటి సేవలో ఆ భగవంతుని యొక్క సాకార రూపం పైన మనసుని మనం అర్చించినట్లయితే చాలా సులభంగా, అంటే ఇక్కడ సాకార నిరాకార విధానాలలో సాకార విధానము సులభమైనది అనేటువంటిది మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటి అంశం. సో అందుకే ఇక్కడ మనం చూస్తే ఇక్కడ తెలుస్తూ ఉంటుంది, మరి తపస్సు చేయడానికి నిరాకార విధానంలో ఆ భగవంతుని పైన మనసును కేంద్రీకరించి మనం తపస్సు చేయడానికి కూర్చుంటే, శూన్యంలో ఏదో చేస్తూ ఉంటే మనసు చంచలమైనది, ఎటెటో పరిగెడుతూ ఉంటుంది ఎంతో వేగంతో. ఎందుకంటే ఈ భౌతిక జగత్తులో మనం చూస్తుండేటువంటి వాటన్నిటికంటే కూడా ఎంతో వేగంగా ఇక్కడే కూర్చుంటాం, క్లాసులో ఉన్నట్టుగానే ఉంటాం మనం. ఇక్కడ ఎన్నో వేల మైళ్ళ దూరంలో ఉన్నటువంటి, ఎక్కడన్నా మనోళ్ళు ఎవరన్నా అమెరికాలోనే ఎక్కడ ఉంటే అక్కడ ఉన్నట్లు వాళ్ళ దగ్గరికి వెళ్ళినట్లుగా ఆలోచనలు రావచ్చు. సో మరి అటువంటి ఆ మనసును స్థిరపరచడం అంటే, మనం ఫోకసింగ్ అనేటువంటిది అంత సులువుగా జరిగేటువంటిది కాదు, కష్టతరమైనది. కానీ ఆ విధంగా ప్రయత్నం చేసి అనేక అనేక జన్మల తరబడి చివరికి సర్వము వాసుదేవమయము అనేటువంటి భావనతో పొందుతారు అనేటువంటి చెప్తున్నారు. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, క్లేశోదికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తాహి గతిర్దుఃఖం దేహవద్విరవాప్యతే. ఇక్కడ శ్లోక అంటే కష్టము అన్నట్టు. సో ఆయన చెప్తున్నారు ఇక్కడ ఆ పరమ పురుషుని అవ్యక్త నిరాకార తత్వము పట్ల మనస్సు ఆసక్తమైన వారికి, హరే కృష్ణ, పురోగతి చాలా కష్టంతో కూడుకొని ఉంటుంది. ఆ విధానంలో పురోగతి కష్టమైనటువంటి విషయమే అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ ఏదో శూన్యంలో, ఎందుకంటే ఎదురుగా సాకారవాదులకి ఏంటి మంచిగా ఉన్నటువంటి అవకాశము, వారు ఎదురుగా శ్యామసుందర రూపాన్ని, ఆ భగవంతుని యొక్క రూపాన్ని ఏర్పరచుకొని మరి ఆ రూపానికి సుందరంగా అలంకరించుకొని ఎదురుగా మన దృష్టికి కనిపిస్తూ ఉంటుంది. కాబట్టి ఆ విధమైనటువంటి ఆ రూపం పైన మనస్సును కేంద్రీకరించడం అనేది సులభతరం అవుతూ ఉంటుంది. కానీ ఏదో శూన్యంలో ఆ భగవంతుణ్ణి మనం ఎదురుగా లేకుండా మనసులో
ఆ భగవంతుడిని నిలుపుకొని ఆ విధమైనటువంటి ధ్యాస రావడం అనేది కష్టంతో కూడుకున్నటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు, ఆ పరమ పురుషుని అవ్యక్త నిరాకారము పట్ల మనసుని ఆసక్తమైనటువంటి వాడికి మరి ప్రగతి అంటే ఆ విధానంలో, ఆధ్యాత్మిక విధానంలో పురోభివృద్ధి చెందడము అనేటువంటిది అతనికి కొంత కష్టంతో కూడుకున్నది అని చెప్తున్నారు. సో అందుకే ఆయన ఇక్కడ కృష్ణ భగవానుడు చెప్తున్నారు, ఆ నిరాకార విధానములో ముందుకు పోవడం అనేది దేహదారులకు కష్టంతో సర్వదా కఠినమే అవుతుంది అని చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క అచింత్య అవ్యక్తమైనటువంటి నిరాకార లక్షణ మార్గాన్ని అనుసరించేటువంటి ఆధ్యాత్మిక వాదుల యొక్క సమూహాన్ని జ్ఞానయోగులు అని చెప్తారు. అటువంటి ఆ జ్ఞానయోగులు ఆధ్యాత్మికంగా పురోభివృద్ధి సాధించడం అనేది కొంత కష్టంతో ఉంటుంది. కానీ మరి పరిపూర్ణమైనటువంటి కృష్ణ భక్తి భావనలో ఉండి భగవంతుణ్ణి భక్తియుతమైనటువంటి సేవలో నెలకొన్నటువంటి వ్యక్తులను భక్తి యోగులు, ఇక్కడ సాకారవాదులు, నిరాకారవాదులు ఒక రకంగా వాళ్ళని జ్ఞాన యోగులుగా చెప్పబడుతున్నారు. అలాగే సాకారం అంటే ఆ భగవంతుని యొక్క సాకార రూపంలో, సాకార రూప భావనలో ఉండి ఆ భగవంతునికి భక్తియుతమైనటువంటి సేవలో నెలకొనేటువంటి వారిని భక్తి యోగులుగా అని చెప్తున్నారు. మరి ఇక్కడ మనకి ఆ జ్ఞాన యోగానికి భక్తి యోగానికి తేడా చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ జ్ఞానయోగ పద్ధతి చివరికి ఆ భగవంతుణ్ణి చివరికి అనేక జన్మలలో తెలుసుకున్నట్టు తాను పొందినటువంటి జ్ఞానం ద్వారా చివరికి సర్వము వాసుదేవమయము అని తెలుసుకోగలుగుతాడు. సో కాబట్టి ఆ జ్ఞానయోగ పద్ధతి అంతిమ లక్ష్యంలో ఆ భగవంతుణ్ణి తెలుసుకోగలిగినప్పటికీ అది కష్టతరమైనది. కానీ భక్తి యోగ మార్గము, ఎందుకంటే ఆ భగవంతుణ్ణి ప్రత్యక్షంగా సేవ చేసేటువంటి పద్ధతి అయినటువంటి కారణంగా మరి ఆ దేహదారుడికి అది సులభమైనది అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆ భగవంతుణ్ణి శీఘ్రంగా నేరుగా దర్శించడంలో భగవంతుడికి అంటే భక్తునికి ఆ భగవంతుణ్ణి దర్శించడం, దరిచేరడంలో మరి భక్తునికి ఎటువంటి కష్టము ఉండదు. కానీ జ్ఞానికి చాలా చాలా కష్టపడాల్సి వస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో అందుకే ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుని దరిచేరి ఆయన యొక్క నిర్దేశన ప్రకారము శ్రీ విగ్రహానికి నియమబద్ధంగా నమస్కరించడము, ఆ భగవన్నామాలు వినడము, శ్రవణము, కీర్తించడము, అర్చించడము మొదలైనటువంటి పద్ధతుల ద్వారా, అంటే నవవిధ భక్తి మార్గాలు మనకు చెప్పబడినవి, ఆ విధానమైనటువంటి భక్తి మార్గాల ద్వారా ఆ భగవంతుణ్ణి దరిచేరవచ్చు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు, ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. కానీ ఓ అర్జున, తమ సమస్త కార్యకలాపాలన్నింటినీ అంటే కార్యకలాపాలన్నింటినీ నాకు అప్పగించి, అంటే ఆ భగవంతునికి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని
నేను జన్మ మృత్యు సాగరము నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను అంటూ చెప్తున్నాను. అంటే భక్తులు, ఆ భగవంతుని యొక్క భక్తులు శీఘ్రమే ఈ సంసార సాగరము నుండి, ఈ జనన మరణ చక్రాల నుండి, మనం చేస్తూ ఉన్నటువంటి కర్మ ఫలాల ద్వారా ఒక దేహం నుండి మరొక దేహానికి మారుతూ, సో ఇక్కడ కనిపిస్తూ ఉన్నటువంటి గజేంద్రుడు కానీ, ఈ ముసలి కానీ పూర్వజన్మలో ఈయనేమో రాజుగా ఉన్నటువంటి వాడు, ఈయనేమో గంధర్వుడు. మరి వాళ్ళు చేసినటువంటి కర్మల ఫలంగా ఈ విధమైనటువంటి దేహాలను పొంది ఈ జనన మరణ చక్రాలలో నిమగ్నం అవుతూ ఉంటుంటారు. కానీ ఎవడైతే ఇంతకు ముందు కూడా భగవంతుడు చెప్పారు, అన్నింటినీ నాకే అర్పించు చేయమని చెప్తుంటారు. మన్మనాభవ మద్భక్తో మధ్యాజి మాం నమస్కురు, నాకు నమస్కారం, నాకు అలాగే అంతకుముందు నువ్వు చేసేటువంటి ప్రతిదీ కూడా నాకు నమస్కరించు అని చెప్పబడినటువంటి. సో కనుక మరి ఆ విధంగా మరి ఎటువంటి విచలనం లేకుండా, అన్యాభిలాషిత శూన్యం, ఎటువంటి భౌతికమైనటువంటి భావనలు లేకుండా అంకిత భావంతో ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వాడిని ఆయన, మరి ఆ భగవంతుడు, మహోన్నతుడైనటువంటి ఆ భగవంతుడు వారిని ఈ జనన మరణ చక్రాల నుండి, వివిధ రకాలైన కోటానుకోట్ల జన్మలలో వివిధ రకాలైనటువంటి దేహాలను పొందుతూ కష్ట నష్టాలు, ఈ భౌతిక జగత్తు తాత్కాలికమైనది, అశాశ్వతమైనది, దుఃఖాలయంగా చెప్పబడేటువంటి ఈ భౌతిక జగత్ బంధనాల నుండి ఆయన బయటపడేస్తాను తన యొక్క భక్తుడును అని చెప్తారు. సో మనకి మరి ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో ప్రతిదీ కూడా కృష్ణ భగవానుని ప్రీతిని కలిగించడమే భక్తుడి యొక్క కార్యంగా ఉంటూ ఉంటుంది. మనం అర్జునుడు తీసుకున్నట్లయితే కురుక్షేత్ర రణరంగంలో అర్జున్ శ్రీకృష్ణుని సంతృప్తి కొరకు సమస్తాన్ని త్యాగం చేసినటువంటి, మరి తన వృత్తిలో నెలకొని ఉంటూ అదే సమయంలో భగవద్భావనలో, మనకి ఈ కలియుగంలో ఆ భగవంతుని యొక్క భావనలో నిమగ్నమై ఉండడానికి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేస్తూ సో మరి నిమగ్నం అవ్వవలసినటువంటిది. మరి అలా నెలకొనేటువంటి విశుద్ధ భక్తుడిని, నిరంతరము ఆ భగవంతుని యొక్క సేవలో నిమగ్నమయ్యేటువంటి విశుద్ధమైన భక్తుడిని ఆ భగవంతుడు ఈ సంసార సాగరము నుండి శీఘ్రమే ఉద్ధరిస్తాను అనేటువంటిది ఇక్కడ చేయబడినటువంటి వాగ్దానం. అలాగే ఆధ్యాత్మిక ఆకాశానికి చేరుకోవడానికి భక్తుడు ఎంతో అనుభవజ్ఞ అయ్యేంత వరకు వేచి ఉండవలసిన అవసరం లేదు. ఎందుకంటే జ్ఞానయోగ పద్ధతిలో అది మనం ఎంతో కాలం వేచి ఉండి అనేక జన్మలలో అతడు ఆ పరిపూర్ణ జ్ఞానాన్ని పొంది చివరికి ఆ భగవంతుడే అని తెలుసుకున్నప్పుడు ఆ విధమైనటువంటి భావన వస్తుంది. కానీ ఇక్కడ మరి భక్తి విధానంలో ఆ విధంగా నిమగ్నం అవ్వవలసినటువంటి అవసరం లేదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే మనకి వరాహ పురాణంలో ఒక శ్లోకం చెప్పబడినటువంటి చెప్తుంటారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు, నయామి పరమం స్థానం అర్చిరాదిగతిం వినా గరుడ స్కందమారోప్య యదేచ మణివారితః. అంటే ఈ శ్లోకం యొక్క సారాంశము, భక్తుడు తన ఆత్మను ఆధ్యాత్మిక లోకాలకు చేర్చడానికి అష్టాంగ యోగ విధాన సాధన చేయవలసిన అవసరం లేదు. ఆ బాధ్యతను స్వయంగా భగవంతుడే స్వీకరిస్తాడు. అంతే కదా, నా భక్తులను నేను రక్షిస్తాను. అంతకు ముందు కూడా చెప్పారు ఆయన, నా భక్తులకు ఏమి కావాలనో దానిని నేను సమకూరుస్తాను, నా భక్తులకు ఏముందో దానిని నేను రక్షిస్తాను అంటూ చెప్పారు మనకి ఇంతకు ముందు. సో కాబట్టి
మనకు కావలసినటువంటి మనం భగవంతుని పైన శ్రద్ధ విశ్వాసాలతో ఉన్నట్లయితే మనకేం కావాలనో కావలసినవన్నింటినీ కూడా భగవంతుడే చూసుకుంటాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతుడు భక్తుడిని స్వయంగా తానే ఉద్ధరించేటువంటి వాడిని అవుతానని చెప్పారు. ఎలాగైతే ఒక తన పిల్లల్ని తల్లిదండ్రులు వారి యొక్క ఆలనా పాలన సంరక్షణ చూస్తారో అదే మాదిరిగా భక్తుల యొక్క సంరక్షణను ఆ ప్రపితామహుడుగా చెప్పబడి అందరికీ సర్వజీవులకు తండ్రిగా చెప్పబడేటువంటి ఆ భగవంతుడే చూస్తాడు అనేటువంటిది మనకి ఇక్కడ చెప్పబడినటువంటిది. అందుకే ఆయన చెప్తుంటారు ఇక్కడ, బాలుడు తన తల్లిదండ్రుల చేతనే పూర్తిగా రక్షింపబడతాడు, అందుకే అతని యొక్క స్థితి సురక్షితమైనది. అదేవిధంగా భక్తుడు యోగ సాధన ద్వారా ఇతర లోకాలకు తనను చేర్చుకునేటువంటి యత్నం చేయవలసిన అవసరం లేదు. పైగా పరమానుగ్రహంతో భగవంతుడు తన గరుడ వాహనంతో, ఇంతకుముందు మనం గజేంద్రుడి మోక్షంలో చూస్తాం, ఆ గజేంద్రుడు దీన్ని ముసలి నుండి తనను తాను రక్షించుకోలేనటువంటి పరిస్థితులలో ఎంతో ఆతృతతో నీవు తప్ప నన్ను రక్షించే వారెవరూ లేరయ్యా అంటూ ఆయనను వేడుకుంటే వెంటనే వచ్చి ఆయనని రక్షించినటువంటి వాడు. ఎంతో వేగంగా ఆయన్ని అక్కడ చాలా చక్కగా మనకి వ్యాస భాగవతంలో ఉంది, అలాగే పోతన భాగవతంలో కూడా చెప్తారు. తన అంటే ఆయన పిలుస్తూ ఉన్నటువంటి గజేంద్రుడు పిలుస్తూ ఉన్నటువంటి సమయంలో విష్ణు భగవానుడు లక్ష్మీమాతతో కలిసి ఉన్నారు అని చెప్తారు. ఆమెకు కూడా చెప్పకుండా, ఆమె కొంగు పట్టుకున్న కానీ తనకు తలిగి ఉన్న అది కూడా చూసుకోకుండా వచ్చేసి తన యొక్క వాహనమైనటువంటి గరుడును కూడా పిలవకుండా అంత వేగంగా వస్తుంటే గరుడు వస్తాడని చెప్తారు. సో ఆ విధంగా మరి ఆ గరుడ వాహనం మీద వచ్చి ఎగురుతూ వచ్చి తన భక్తులను ఈ సంసార సాగరం నుండి ఉద్ధరిస్తాడు. ఎందుకంటే ఈ సముద్రము అనేటువంటి ఈ భౌతిక జగత్తులో పడినటువంటి వాళ్ళం మనం. సాగరం అంటే సముద్రం. సో మరి ఆ సముద్రం నుండి బయటపడడం అనేటువంటిది మనల్ని మనం రక్షించుకోలేము. ఎవడైనా బయట నుంచి వస్తేనే మాత్రమే రక్షింపబడతాం. సో ఆ విధంగా భగవంతుడు రక్షిస్తాను అని చెప్తున్నాను. సో అదేవిధంగా ఇక మరి ఆ భగవంతుడిని మనం చేసేటువంటి భక్తుల్లో మనకి సాధారణంగా ఆ భగవన్నామ స్మరణం చేస్తూ కేవలం శ్రీకృష్ణ నామాన్ని జపించడం ద్వారా, అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవద్భక్తుడు పరమగమ్యాన్ని సులభంగానే చేరుకోగలుగుతాడు అని చెప్తారు. అందుకే భగవద్గీతలో మనం ఆల్రెడీ లెవెల్ 1లో విన్నాం, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్తారు. అన్ని ధర్మాలను వదిలివేసి మరి ఆత్మానుభూతికి అన్ని పద్ధతులన్నింటినీ కూడా వదిలి కేవలము నాకు శరణజొచ్చు అంటూ చెప్తారు. ఆయన యొక్క భక్తియుతమైనటువంటి సేవలో నెలకొనమని చెప్పినటువంటిది చూస్తాం మనం అక్కడ. సో శ్రీకృష్ణ ఆ భగవంతుని చేరుకునేటువంటి వివిధ రకాలైనటువంటి భక్తి మార్గాలను ఆయన మనకి ఇక్కడ తెలియచేస్తున్నారు. మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. సో ఇక్కడ ఆయన చెప్తున్నారు, దేవదేవుడునైన నాపైనే మనసును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకు ఉపయోగించు, ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే నిమగ్నమై ఉంటావు, అంటే ఎల్లప్పుడూ నాలోనే నిమగ్నమై ఉంటావు అంటూ ఆ కృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము
చూడవచ్చు. ఎందుకంటే ఆ కృష్ణ భగవానుని యొక్క భక్తియుతలో సేవలో, ఆ భక్తియుతమైనటువంటి సేవలో నెలకొనేటువంటి వాడు ఆ దేవదేవుని యొక్క ప్రత్యక్ష సంబంధంలోనే జీవిస్తూ ఉంటాడు అని చెప్తారు. ఆ విధంగా అనన్యమైనటువంటి భక్తితో ఉన్నటువంటి వాడు నిరంతరం ఉన్న, సో మనం ఇక్కడ చూస్తూ ఉంటే తెలుస్తూ ఉంటుంది, ఏ పని చేస్తూ ఉన్నా అది కృష్ణ సంబంధంలోనే చూస్తూ ఉంటారు. తాను లేచిన దగ్గర నుండి, సో అందుకే మనస్సుని స్థిరపరచుకొని బుద్ధినంతా నా కొరకే ఉపయోగించు అంటున్నాడు. అంటే భగవానుని యొక్క భక్తియుత సేవలో నెలకొన్నటువంటి ఆ దేవదేవుని యొక్క ప్రత్యక్ష సంబంధంలోనే జీవిస్తూ ఉంటాడు. కనుక భక్తుడు ప్రారంభం నుండి ఎంతో, ఇంతకుముందు చెప్పినట్టుగా జ్ఞానయోగం ద్వారా ఎంతో అభివృద్ధి చెంది ఎన్నెన్నో జన్మలు అవసరం లేదు. భక్తిలో సరిగా నిమగ్నమైనట్లే ప్రారంభం నుండి అతని యొక్క స్థితి దివ్యమైనది అని చెప్తున్నారు. అందులో ఎటువంటి సందేహం లేదు అర్జున అంటూ చెప్తూ ఉంటారు. భగవాన్ అలాగే మనము ఆ భగవంతుని, ఆ భగవన్నామము అభిన్నము అని చెప్తారు, రెండు. కనుక హరే కృష్ణ అలా ప్రతి దానిలో ఆ భగవంతుణ్ణి ఇచ్చే ఆయన నామము, ఆయన అని చెప్తారు. కృష్ణ ఏదన్నా కృష్ణ అంటూ చేస్తే, సో అలా నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలో ఆ విధంగా నిమగ్నమై ఉండేటువంటిది అనన్య భక్తి అని చెప్తున్నారు. సో మరి ఇంకా ఆయన యొక్క భక్తిలో ఈ విధంగా నిరంతరము ఆయన యొక్క భక్తియుతమైనటువంటి సేవలో మరి నిమగ్నమయ్యి ఎల్లప్పుడూ ఆయనతోనే ఉండేటువంటి పరిస్థితి లేదనుకోండి కొంతమందికి, అవకాశం లేక లేదో పరిస్థితి. సో మరొక మార్గాన్ని చెప్తూ ఉన్నారు ఆయన ఇక్కడ, సాధనా భక్తి. అత చిత్తం సమాదాతుం నశక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్చాప్తుం ధనంజయ. ఓ ధనంజయ, అర్జున, నీ మనసు క్రమము తప్పకుండా నా మీద స్థిరీకరించలేకపోతే, అంటే విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే, అంటే ఇంతకు ముందు చెప్పినట్లుగా అనన్యమైన భక్తిలో పాల్గొనడం సాధ్యం కాకపోతే, అప్పుడు నీవు భక్తి యోగ నియమాలను అనుసరించు. అంటే ఒక గురువుని దరిచేరి లేదా ఒక ప్రామాణికమైనటువంటి గ్రంథాన్ని ఆశ్రయించి ఆయన చెప్పినటువంటి నియమాలను పాటిస్తూ లేదా శాస్త్రాల్లో చెప్పబడినటువంటి విషయాలను అనుసరిస్తూ ఆ భగవంతుణ్ణి పొందేటువంటి కోరికను పెంచుకోమని చెప్తున్నారు. అది సాధనా భక్తి చెప్తున్నారు. సో అంటే మరి ఆ ఇంద్రియాలను పవిత్రీకరించడం, ఎందుకంటే నియమాలను పాటించడం ద్వారా, మనకి ఇస్కాన్లో చెప్తూ ఉంటుంటాం 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని. సో కనుక అందుకే ఎక్కడ పడితే అక్కడ ఏది పడితే అది తినకుండా కొన్ని నియమాలు పాటిస్తూ ఉంటాం. అలాగే ఆ భగవంతుని నిరంతరం ధ్యానం చేస్తూ జపం చేయడం కదా. సో కాబట్టి అలా చేయడం వల్ల ఇంద్రియ నిగ్రహం కలుగుతూ ఉంటుంది. సో మరి ఆ ఇంద్రియ నిగ్రహమే భక్తి యోగము, భక్తిలో పురోభివృద్ధి. మరి ఎందుకంటే మన యొక్క ఇంద్రియాలు అసంపూర్ణమైనవి అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ, ఈ కరెంటు పోతూ వస్తూ అది. సో మన యొక్క ఈ ఇంద్రియాలు అసంపూర్ణమైనవి, మూర్ఖమైనటువంటివి కనుక మరి వాటిని నియంత్రించడాన్ని మనము ఇక్కడ చేయవలసినటువంటి, ఎందుకంటే ఆ భక్తి యోగ సూత్రాలు సాధనం చేయడం అనేటువంటిది ఒక ప్రామాణికమైనటువంటి గురువు యొక్క నిర్దేశంలో చెయ్యాలి అని చెప్తుంటారు. ఎందుకంటే మనకి అందుకే ఇస్కాన్లో చెప్తాం, తెల్లవారుజామునే లేచి స్నానాలు చేసి మంగళహారతికి అటెండ్ అవ్వడము, ఆ తర్వాత జపం చేయడము, అలాగే
దగ్గరలో ఉంటే ఆలయానికి వెళ్ళి ఆలయంలోనికి వెళ్ళి భగవంతుని దర్శించుకోవడము, అలా కొన్ని నియమాలను భక్తుడు తప్పక పాటిస్తూ, అలాగే విశుద్ధ భక్తుల నుండి భగవద్గీత, శ్రీమద్ భాగవతము వంటి వాటిని శ్రవణం చేయడము. సో ఆ విధంగా ఎవరైతే చేస్తే వారు ఆధ్యాత్మికంగా పురోభివృద్ధి చెందుతారు, ఆ భగవంతుని పొందాలి అనేటువంటి కోరికను పెంచుకునే విధంగా ఉంటుంది అంటూ చెప్తున్నారు. సో ఇక ఆ రెండూ కూడా వీలు కానటువంటి వారికి మరొక పద్ధతి నిష్కామ కర్మ చెప్తూ ఉన్నారు మనకి ఈ శ్లోకంలో. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఈ భక్తి యోగ నియమాలను కూడా నీవు సాధన చెయ్యలేకపోతే, అంటే భక్తి యోగ నియమాలను నీవు అభ్యాసము చెయ్యలేకపోతే నా కోసమే పనులు చేయటానికి ప్రయత్నం చెయ్యి అర్జున అంటూ ఉన్నారు. ఈ విధంగా భక్తియుతమైనటువంటి సేవ చేయడం వల్ల నీవు పరిపూర్ణ స్థాయిని చేరుకోగలుగుతావు. ఎందుకంటే ఆ గురువు నిర్దేశంలో ఆ భక్తి యోగ నియమాలను సాధనం చేయడానికి కొంతమంది సమర్థులు కాకపోవచ్చు. అంటే పొద్దున్న లేచి చేయడం కానీ ఇవన్నీ కొన్ని సాధ్యం, కొంతమందికి వీలు కాకపోవచ్చు. అటువంటి వానికి చెప్తున్నారు, ఆ భగవంతుని మరి ఆ భక్తియుతమైన, అంటే ఆ భగవత్ సంబంధమైనటువంటి పనులు చేయడంలోనన్నా కనీసం నిమగ్నం అవ్వమని చెప్తున్నారు. అలా చేయడం ద్వారా మరి కృష్ణ భక్తిని ప్రచారం చేయడానికి సానుభూతితో తోడ్పడాలి అని చెప్తారు. అలా కృష్ణ చైతన్యాన్ని అంటే ప్రచారం చేయడానికి దోహదపడేటువంటి, ఆ విధంగా భగవత్ సంబంధమైనటువంటి పనులలో నిమగ్నమైతే అది కూడా ఆధ్యాత్మికంగా పురోభివృద్ధి కావడానికి కొంత దోహదపడుతుంది అని చెప్తారు. అలాగే మరి సాధారణంగా ఒక భక్తుడు అభక్తుడు ఏ విధంగా మనము ఈ ఇంద్రియ భోగ వాంఛలలో నిమగ్నమై మనము ఈ మాయలో పడి పనిచేస్తూ ఉన్నాం. సో మాయలో ఉన్నటువంటి వాడు ఏదైనా తాను పొందినట్లయితే ఆ లభించినటువంటి దాంతో ఈ భౌతికమైనటువంటి ఇంద్రియాలను భోగాలను చేయడానికి ఒక మంచి ఫోన్ కావాలని, అది త్రిగుణమయమైనటువంటిది. సో లేదా ఒక టీవీ కావాలని, లేదా పక్కోడి కంటే మంచిగా నాకు ఇంకోటి కావాలనేటువంటి భావనలో ఉంటాను. కానీ భక్తుడు ఎప్పుడు కూడా తాను పొందినటువంటి వాటితో ఆ భగవంతుని ఏ విధంగా తృప్తిపరచాలి, ఆ భగవంతునికి ఏ విధంగా సేవ చేయాలి అనేటువంటి భావనలో ఉంటూ ఉంటాడు. సో ఆ విధంగా భగవంతునికి సేవ చేసేటువంటి నిష్కామ కర్మ విధానాన్ని పాటించమని చెప్తూ ఉన్నారు ఇక్కడ. సో అలా చేయలేకపోతే ఇక మరొక విధానాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు, సకామ కర్మ. సో ఇంకా చెప్తున్నారు, అతైతదప్యశక్తోసి కర్తుం మద్యోగమాశ్రితాః సర్వకర్మ ఫలత్యాగం తత కురు యతాత్మవాన్. సో ఇంకా చెప్తున్నారు, అయినా నీవు నా కొరకై భక్తితో పనిచేయుట చేయలేకపోతే నీ యొక్క కర్మ ఫలాలు త్యజించడానికి మరియు ఆత్మ నిగ్రహాన్ని కలవాడివై ఉండడానికి ప్రయత్నించు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే మనకి ఈ సమాజంలో సాంఘిక హరే కృష్ణ హరే కృష్ణ
సాంఘిక కుటుంబ ధార్మిక ఆలోచనల కారణంగా లేదా ఇతర ఆటంకాల కారణంగా ఎవడైనా కృష్ణ చైతన్య కార్యకలాపాల పట్ల సానుభూతినైనా మరి చూపలేకపోవచ్చు అని చెప్తూ ఉంటారు. మరి కృష్ణ చైతన్య కార్యాలలో నేరుగా పాల్గొంటే ఆ కుటుంబ సభ్యుల నుండి అతనికి కొంత అభ్యంతరాలు. ఎందుకంటే ఇంతకుముందు మేము లెవెల్ 1 క్లాసులలో కూడా చూస్తూ ఉండేవాళ్ళం. ఇంట్లో భగవద్గీత క్లాసులు వింటూ ఉంటా అంటే విననీయకుండా చేసినటువంటి వాళ్ళు, లేదా ఆలయానికి వెళ్తా అంటే లేదా నాన్ వెజ్ చేస్తా అంటే మనం ఆచారం ఉంది కదా ఎట్లా బంద్ చేస్తావు అని చాలా ఉంటూ ఉంటాయి. కొన్ని రకాల్లో ఆ కుటుంబ పరిస్థితులు కొన్ని మా ఇంట్లో మా సాంప్రదాయం ఇది అలా చెప్తూ ఉండేటువంటి ఉంటాయి. సో అలాంటి వాళ్ళకి కొన్నిసార్లు నేరుగా ఆ సాంఘిక రాజకీయ కుటుంబ పరిస్థితుల నుండి ఆటంకాలు కలుగుతూ ఉండొచ్చు. అటువంటి వాళ్ళు ఇక్కడ కర్మఫలాన్ని ఒక మంచి కార్యానికి త్యాగం చేయమని చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో ఇక్కడ ఈవిడ పండ్లు అమ్ముకునేటువంటి ఆమె మార్కెట్లోకి వెళ్ళి పండ్లు తెచ్చుకొని ఊరులోకి వెళ్ళి ఇంటింటికి తిరిగి అమ్ముకుంటూ ఉంటుంది. ఆవిడ మరి తాను ఆ విధంగా మరి వృత్తి చేస్తూ ఉన్నప్పటికీ కూడా ఎవరైనా ఏదైనా ఆకలిగా ఉండి ఒక్కొక్కసారి తన దగ్గర డబ్బులు లేవు అన్నా కానీ పిల్లలకి ఆ విధంగా ఇస్తూ ఉంటుంది. పండ్లు అమ్ముకుంటూ ఒకరోజు ఆ నందుడి ఇంటి ముందుకు వస్తే కృష్ణుడు చూసి ఆమె దగ్గరికి పండ్ల కోసం, ఎందుకంటే అప్పట్లో మనకి వస్తు మార్పిడి ఉంటుంది. ఇంట్లో ఆ నందుడు యశోదలు వాళ్ళ పండినటువంటి ధాన్యాన్ని ఇచ్చి వేరే వస్తువులు కొనుక్కునేవాడు. కృష్ణుడు అది చూసినటువంటి ఆయన చిన్న బాలకృష్ణుడు ఆయన ఆ ఇంట్లో ఉన్నటువంటి బస్తాల్లో ఉన్నటువంటి ధాన్యాన్ని తన చిన్ని చేతులతో పట్టుకొని బయటకు వచ్చేసి ఆమెకి తీసుకొచ్చి ఇచ్చి నాకు పండ్లు అని అడుగుతారు. చిన్నపిల్లలు ఎలా పట్టుకుంటారో తెలుస్తుంది కదా, వాళ్ళ దోషులు అలా పట్టుకుంటే ఏమి మిగులు, ఆమె దగ్గరకు వచ్చేటప్పుడు కొన్ని గింజలు మాత్రమే మిగులుతాయి. ఆ గింజలు బుట్టలో వేసుకొని ఆ బుట్టలో ఉన్న పళ్ళన్నీ ఆయనకి ఇచ్చి పంపిస్తుందట. కానీ ఇంటికి వెళ్ళి చూస్తే ఆ ధాన్యం ప్లేస్లో ఆమెకి వజ్ర వైరూర్యాలు ఉంటాయి అని చెప్తారు. ఆ విధంగా భగవంతుని యొక్క కరుణ ఆ భక్తుల పైన పడుతూ ఉంటుంది. అందుకే ఇక్కడ సకామ కర్మల గురించి చెప్తూ వచ్చినటువంటి అంశాన్ని మనం చూస్తూ ఉన్నాం. సో మరి ఇంకా ఆయన మనకి ఇంకా చెప్తూ ఉన్నారు, ఈ అభ్యాసం కూడా నీవు చెయ్యలేకపోతే జ్ఞానం పెంచుకోవడానికి యత్నించు. అయినా జ్ఞానం కంటే ధ్యానం ఉత్తమమైనది, ధ్యానం కంటే కర్మఫల త్యాగము ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించడం ద్వారా మనశ్శాంతి పొందవచ్చు అంటూ ఇక్కడ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశం. సో ముఖ్యంగా అంతకుముందు శ్లోకాలలో చెప్పినట్లుగా ఆ భక్తియుత సేవలు ఎన్నో ఉన్నటువంటివి. మరి అవే నియమాలతో కూడిన మార్గము, భగవంతుని పట్ల ప్రేమతో పూర్ణ ఆసక్తితో కూడినటువంటి మార్గం. మరి కృష్ణ భక్తి భావన నియమాలను నిజంగా ఆచరించలేనటువంటి వాళ్ళకి ఈ జ్ఞానాభ్యాసము అలాగే మరియు ఆ ధ్యానం అనేటువంటివి ఉత్తమము అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే సారాంశంగా ఆయన చెప్తూ ఉన్నటువంటి మహోన్నతమైనటువంటి లక్ష్యమైనటువంటి భగవంతుణ్ణి చేరుకోవడానికి మనకి ఉన్నటువంటి ఈ రెండు పద్ధతులు, క్రమంగా వృద్ధి చెందడము అనేటువంటిది ఒక పద్ధతి. ఇంతకుముందు చెప్పినట్లుగా నిరాకార విధానం, ఇవన్నీ లేకపోతే జ్ఞానాన్ని పెంచుకోమని చెప్తున్నారు. ఇక ఆయన అడిగాడు కదా, సాకార నిరాకార విధానాలలో సాకార విధానం ఉత్తమం అని చెప్పి, అందుకే మొదటి నుంచి అది చెప్పుకొచ్చాను. కానీ అది సాధ్యం కానప్పుడు నిరాకార విధానం చెప్తూ ఉన్నారు. జ్ఞానాన్ని పెంచుకోవడానికి ప్రయత్నం చేసి క్రమంగా వృద్ధి చెంది క్రమక్రమంగా అనేక జన్మలలో చేసినటువంటి పుణ్యకర్మల ఫలంగా చివరికి వాసుదేవమయం, సర్వం వాసుదేవమయం అని తెలుసుకోవడం. ఇంకొకటేమో నేరుగా భగవంతునికి సేవ చేస్తూ ఆ భగవంతుని యొక్క భక్తియుత సేవలో ఉండేటువంటి ప్రత్యక్ష పద్ధతి.
సో ఈ రెండు పద్ధతుల ద్వారా కూడా భగవంతుని చేరుకోవచ్చు. ఒకటేమో కష్టంతో కూడుకున్నది, ఒకటి సరళమైనటువంటి మార్గము. అదే పరోక్ష మరియు ప్రత్యక్ష మార్గాలుగా చెప్పబడుతూ ఉన్నటువంటివి. సో ఇంకా చెప్తున్నారు. ఇక ఆ విధంగా భక్తి మార్గం తర్వాత ఆ భగవంతుని యొక్క శుద్ధ భక్తులను గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది. అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవ చ నిర్మమో నిరహంకారః సమదుఃఖ సుఖ క్షమీ సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనోబుద్ధిః యో మద్భక్త సమే ప్రియా. సో ఇంకా ఆయన చెప్తున్నారు మనకి ఈ 13 మరియు 14 శ్లోకాలలో, ఓ అర్జున, జీవుల పట్ల దయగల స్నేహితుడే గాని అసూయ పడని వాడు కాడు. అంటే ఆ విశుద్ధమైనటువంటి భక్తియుత సేవలో ఉండేటువంటి వాడు మరి దివ్య గుణాలను కలిగి ఉంటాడు అని చెప్తారు. ఎందుకంటే విశుద్ధ భక్తుడు ఎటువంటి పరిస్థితులలోనూ కలత చెందడు, ఎవరి పట్ల అతడు ద్వేషాన్ని చూపించడు అని చెప్తున్నారు. అందుకే అన్ని జీవుల పట్ల దయగల స్నేహితుడే గాని అసూయ పడని వాడు వాడు. అలాగే తనను యజమానిగా భావించినటువంటి వాడు. సో ఈ మిథ్య భావనము లేనటువంటి వాడు, ఈ భౌతిక జగత్తుపై ఆధిపత్యం చలాయించాలనేటువంటి భావన లేనటువంటి వాడు, మిథ్య అహంకారం లేనటువంటి వాడు. అలాగే మనకు కొన్నిసార్లు మంచి ఆనందమైనటువంటి విషయం అనిపిస్తూ ఉంటుంది, కొన్నిసార్లు దుఃఖాన్ని కలిగించేటువంటివి. అలా ఆనందం వచ్చినా బాధలు వచ్చినా రెండింటిలో కూడా నిశ్చలంగా ఉండగలిగేటువంటి వాడు, దేని విషయంలోనైనా సహనంతో ఉండగలిగేటువంటి వాడు, లభించిన దేనితోనైనా సంతృప్తి చెందగలిగేటువంటి వాడు, ఆత్మ నియంత్రణ ఉన్నవాడు, అంటే స్వీయ నియంత్రణ అని చెప్తుంటాం, స్వీయ నియంత్రణ ఉన్నటువంటి వాడు. అలాగే దృఢ నిశ్చయంతో భక్తియుతమైనటువంటి సేవలో నెలకొనేటువంటి వాడు, తన మనసుని బుద్ధిని ఆ భగవంతునిపైనే స్థిరపరిచినటువంటి వాడు అయినటువంటి భక్తుడు ఆయనకి ఎంతో ప్రియము అని చెప్తున్నారు. అటువంటి వాళ్ళనే శుద్ధ భక్తులు, విశుద్ధ భక్తులు అని చెప్తూ ఉన్నారు. ఎందుకంటే సో ఆ భగవంతుని యొక్క శుద్ధ భక్తులు ఆ విధమైనటువంటి దివ్య లక్షణాలను కలిగి ఉంటారు అనేటువంటి చెప్తూ ఉన్నారు. ఈ 2 శ్లోకాలలో చెప్పబడినటువంటి విశుద్ధమైనటువంటి భక్తుడు మరి ఆ దివ్య లక్షణాలను కలిగి ఎటువంటి పరిస్థితులలో కూడా అతడు కలత చెందడు, ఎవరి పట్ల ద్వేషాన్ని చూపకుండా, మరి ఎవరిని కూడా శత్రువుగా భావించడు, ఎవరికి తన శత్రువు కాడు. ఎందుకంటే ఏదైనా ఒకవేళ తనకు ఆటంకం కలిగినట్లయితే అది తన యొక్క పూర్వజన్మ సుకృతం వల్ల జరిగిన, అంటే అది మంచి అయినా చెడైనా పూర్వజన్మలో తాను చేసుకున్నటువంటి కర్మఫలాలుగానే అది జరిగింది అని భావిస్తాడు తప్ప దానికి ఎవడిని కూడా నా గత కర్మ పాపాలను నేను ఇప్పుడు అనుభవిస్తున్నాను అనేటువంటి భావనతో ఉంటాడే తప్ప దేనికి ఎవడిని నిందించడు. మనం దానికి చూస్తే మంచి ఉదాహరణగా కుచేలును చూడవచ్చు. సుధాముడు ఆ భగవంతుని యొక్క బాల్య స్నేహితుడు. సో అలా ఉన్నటువంటి వాడు ఆ భగవంతుడి చేత ఉద్ధరించబడినటువంటి వాడు. సో అలా సో ఆ భగవంతుని భక్తులు అంటే శుద్ధ భక్తులు నిజమైనటువంటి భక్తియుత సేవలో కృష్ణ భక్తి భావనలో నెలకొన్నటువంటి వాడు, ఓర్పు కలిగినటువంటి వాడు, భగవంతుని యొక్క కన్న ద్వారా ఏది లభిస్తే దానితోనే తృప్తి పడేటువంటి వాడు. మరి అటువంటి భక్తుడు ఆ కృష్ణ భగవానుడికి ఎంతో ప్రియమైన వాడు అంటూ చెప్తున్నాడు. ఎందుకంటే అతడు పూర్ణ కృష్ణ భక్తి భావనలో సర్వ కార్యాలలోనూ అతడు దేవదేవుడే సర్వదా ప్రసన్నుడై ఉంటాడు అని చెప్తాడు. అందుకే అటువంటి భక్తుడు నాకు చాలా
ప్రియమైన వాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ ఆ భగవంతుని యొక్క భక్తులు కలతకు గురికారు అనేటువంటి దానికి ఇక్కడ మనం ఒక ఉదాహరణను చూడవచ్చు. సో అందుకే ఇక్కడ చెప్తున్నారు, యస్మాన్నో ద్విజతే లోకో లోకాన్నో ద్విజతే చయః హర్షామర్షభావోద్వేగైః ముక్తోయ సచ మే ప్రియాః. ఆయన చెప్తున్నారు ఇక్కడ, ఓ అర్జున, ఏ ఒక్కరిని బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగానికి గురి కాని వాడు, సుఖాల్లో బాధల్లో ఒకేలా ఉంటూ భయము ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అంటూ చెప్తున్నాడు. అంటే భక్తుల యొక్క యోగ్యతలను కొన్నింటిని ఇక్కడ మనకి ఆయన చెప్తూ ఉన్నారు. ఎందుకంటే భక్తుడు అనేటువంటి వాడు ఎవరికి కష్టము, ఆందోళన, భయము, అసంతుష్టిని కలగదు అని చెప్తారు భక్తుని వలన. భక్తుడు ప్రతి ఒక్కరి పట్ల దయ కలిగి ఉంటాడు కనుకనే ఇతరులకు ఆందోళన కలిగే విధంగా అతడు ప్రవర్తించడు. అదే సమయంలో ఇతరుల చింతను కలిగిస్తే ఆ భక్తుడు కలత చెందడు అని చెప్తూ ఉంటుంటాడు. మరి ఆ భగవంతుని యొక్క కరుణ చేతనే అతడు ఎటువంటి బాహ్య కలత చేత కలత చెందనని విధంగా అభ్యాసం చేస్తూ ఉంటాడు అని చెప్తారు. నిజానికి భక్తుడు సర్వదా కృష్ణ భక్తి భావనలోనే నిమగ్నమై భక్తియుతమైనటువంటి సేవలో నెలకొంటూ ఉంటాడు. వాడు భౌతికమైనటువంటి పరిస్థితులకు, ఈ భౌతిక జగత్తులో తాత్కాలికమైనటువంటి సుఖ దుఃఖాలకు అతడు పొంగిపోవడం అనేటువంటిది జరగదు అని చెప్తూ ఉంటారు. సో దీనికి ఒక ఉదాహరణగా మనం తీసుకుంటే, ఒకసారి ఆ శివపార్వతులో ఉన్నటువంటి ప్రదేశంలో ఆ యోగులు అక్కడ ఉన్నటువంటి వారు కొంతమంది అక్కడ సమావేశమైతే వారిని ఉద్దేశించి శివుడు ప్రసంగిస్తూ ఉంటుంటాడు. ఆ సమయంలో శివుడు మరియు పార్వతి కూర్చున్నటువంటి విషయాన్ని చూసినటువంటి అందులో ఒక భక్తుడు అంటాడు, ప్రభు, ఇది మీ ఏకాంత ప్రదేశం కాదు కదా, మాత మీరు అలా కూర్చోవచ్చునా ఇక్కడ అని అడుగుతాడు. సో శివుడు నవ్వి ఊరుకుంటాడు. ఎందుకంటే శివుడు పరమ వైష్ణవుడు. ఆయన నిరంతరము ఆ దేవదేవుని యొక్క ధ్యాసలోనే ఉంటాడు. తనకు ఇల్లు కానీ ఇంకేం కావాలి, భౌతికమైనటువంటి సుఖాలు దేని ఏడ కూడా ఆసక్తిని కలిగి ఉండనటువంటి వాడు. అటువంటి ఆ పరమమంగళకరుడైనటువంటి శివుడు ఆ భక్తుడు అడిగిన మాటకి నవ్వి ఊరుకుంటాడు. కానీ పార్వతి మాతకి కోపం వస్తుందట. ఏం మాట్లాడుతున్నావు నువ్వు, ఎవరిని అడుగుతున్నావు, ఎవరిని ప్రశ్నిస్తున్నావు, నీవు సాక్షాత్తు శివుడినే ప్రశ్నిస్తున్నావా, నీవు శివధికారం చేసావు కనుక రాక్షసుడిపై భూజనం పుట్టు అంటే అప్పుడు వెంటనే ఆ భక్తుడు అంటాడట, మాత క్షమించండి, మీరు అన్నట్లుగా మీరు ఇచ్చినటువంటి శాపాన్ని నేను స్వీకరిస్తాను అంటాడు. అంటే భక్తుడు ఎప్పుడు ఎటువంటి విషయాలకు కూడా కలత చెందడు అని చెప్తారు. సో ఇంకా చెప్తూ ఉన్నారు, అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సో ఇంకా చెప్తూ ఉన్నారు శుద్ధ భక్తులను గురించి. సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, అంటే ఈ లౌకికమైనటువంటి ఈ దేహపరమైనటువంటి ధనాలు లేదా దేహపరమైనటువంటి బంధుమిత్రులు సంబంధించినటువంటివి, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలకు లేకుండా మరియు అన్ని వ్యవహారాలలో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియుడు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే భక్తుడికి మరి దానంగా ఆ ధనము కొన్నిసార్లు దానంగా వస్తే రావచ్చు, దానికి అతడు ప్రయాస పడకూడదు అని చెప్తూ ఉంటుంటారు. అప్రయత్నంగా ఒక్కొక్కసారి భగవంతుని యొక్క కరుణ చేత ధనం లభిస్తే అతడు కలత చెందకూడదు, ఉప్పొంగిపోకూడదు అని చెప్తూ ఉంటారు. మరి అలాగే ఆ నియమాలను పాటిస్తూ సాధారణంగా భక్తులు అనేటువంటి వాడు రోజుకి కనీసం 2 సార్లు
స్నానం చేయడం కానీ, తెల్లవారుజామునే నిద్ర లేవడము, మరి బాహ్య శుచిత్వము, బయటికే కాదు అంతరింకం కూడా, మనసులో కూడా శుభ్రత్వాన్ని కలిగి ఉండాలి అని చెప్తుంటారు. అలాగే ప్రామాణికమైనటువంటి శాస్త్రాలపైన నమ్మకాన్ని కలిగి ఉండడము, భగవద్గీత, భాగవతము వంటి ఆధ్యాత్మిక గ్రంథాలపైన శ్రద్ధ విశ్వాసాలను కలిగి ఉండడము, భక్తిని యోగ నియమాలకు విరుద్ధంగా ప్రవర్తించకుండా ఉండడము. సో ఆ విధంగా ఉండేటువంటి భక్తులంటే ఆయనకి ఎంతో ప్రియం అని చెప్పాలి. సో సూరదాసు వంటి గొప్ప భక్తులు ఆయనను గురించి అంధభక్తులని చెప్తారు. ఆయన గురించి, ఆ కృష్ణుని గురించి ఆయనను కీర్తిస్తూ ఉంటే సాక్షాత్తు భగవంతుడే ఎదురుగా వచ్చి కూర్చొని ఆయన యొక్క కీర్తనలు వింటాడు అని చెప్తారు. సో అది భక్తుల యొక్క గొప్పతనం, భక్తులకు ఆ భగవంతుడు ఇచ్చేటువంటి ప్రాధాన్యత. ఎందుకంటే ఆయన ఆ ఇంకోసారి గోవులను మేపుకుంటూ అటు రోడ్డు దాటుతూ ఉంటే కర్ర పట్టుకొని తానే రోడ్డు దాటించేవాడట. ఆ భగవంతుడే బాలకృష్ణుడుగా వచ్చి, ఒక బాలుడుగా, గోవులు కాపేసేటువంటి బాలుడుగా వచ్చి ఆ రోడ్డు కూడా దాటించేవాడు, అలా చెప్తుంటారు. సో భక్తులను ఆ విధంగా ఆ భగవంతుడు కాపాడుకునేటువంటి విషయం చూస్తూ, సో ఇంకా చెప్తున్నారు, యో న హృష్యతి న ద్వేష్టి న శోషతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడని వాడు, లాభం కోసం ప్రాకులాడని వాడు, శుభ అశుభ పనులను రెండింటినీ త్యజించిన వాడు, భక్తితో నిండి ఉన్నవాడు నాకు చాలా ప్రియము. ఎందుకంటే భౌతిక లాభ నష్టాల పట్ల విశుద్ధ భక్తుడు ఆనందించడు అని చెప్తాడు, దుఃఖించడు. అలాగే పుత్రుని గాని శిష్యుని గాని పొందాలి అనేటువంటి ఆరాటము కూడా అతనికి ఉండదు. వారిని పొందపోతే అతడు దుఃఖించడు. తనకు అతి ప్రియమైనది ఏదైనా కోల్పోయినా అతడు శోకించడు. అదేవిధంగా తాను కోరినది పొందలేకపోయినా అతడు వ్యధ చెందడు. అన్ని రకాలైనటువంటి శుభాలు అశుభాలు పాపాలకు అతీతుడై ఉంటాడు. భగవంతుని సంతృప్తి పరచడమే అతని తృప్తి. సో మనం దీనికి భక్త ప్రహ్లాదుని చూడవచ్చు. ఎన్ని కష్టాలు వచ్చినా, ఎంత జరుగుతూ ఉన్నా ఏమీ జరగదు. ఎందుకంటే భగవంతుడు ఉంటాడు. తన తండ్రే తనని ఏనుగులతో తొక్కిస్తాడు, ఎక్కడో పర్వతం పై నుండి కింద పడేస్తాడు, నది సముద్రంలో వదిలేస్తాడు, అగ్నిలో కాల్స్తాడు, కాలకూట సర్పాలతో కర్పిస్తాడు, అయినా ఏం జరగదు. సో ఎందుకంటే అనన్య భక్తితో ఆ భగవంతుని పైన ధ్యాసతో ఉంటాడు. కనుకనే ఆయన కోసం ఆయన అవతారం, నరసింహ అవతారం తీసుకొని మరి ఆ భక్తుణ్ణి, దుర్మార్గుని శిక్షించడం జరుగుతుంది నరసింహ అవతారంలో. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, సమచత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమ సంగ వివర్జితః తుల్య నిందాస్తు తీర్మౌని సంతుష్టో యేన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, నా యొక్క శుద్ధ భక్తుడు శత్రుమిత్రులతో సమభావనతో ఉంటాడు. భక్తుడు సర్వదా సమస్త చెడు సాంగత్యము నుండి ముక్తుడై ఉంటాడు. అందుకే శత్రుమిత్ర భావంతో సమభావంతో ఉంటాడు. అలాగే మాన అవమానాలు అంటే గౌరవమైన అగౌరవమైన, మరి శీతోష్ణాలు అంటే వేడి చలి, ఆనందము బాధ, కీర్తి అపకీర్తి, వీటన్నిటి పట్ల సమభావన కలిగి ఉంటాడు, సమచిత్తంతో ఉంటాడు అని చెప్తారు.
అలాగే చెడు సావాసము నుండి దూరంగా ఉంటాడు అని చెప్తారు. అందుకనే భక్తులు ఎప్పుడూ కూడా చెడు సాంగత్యం నుండి ముక్తులై ఉండాలి అని చెప్తూ ఉంటుంటారు. ఈ జనసామాన్యం పట్ల వైరాగ్యమును కలిగి ఉండాలి అని చెప్తూ ఉంటుంటారు. మరి ఎల్లప్పుడూ మౌనంగా ఉంటాడు. మౌనం అంటే హరే కృష్ణ ఏమీ మాట్లాడకుండా ఉండడం అని కాదు. అనవసరమైన లౌకికమైనటువంటి విషయాలను గురించి మాట్లాడకుండా ఉండడం. అలాగే దేనితోనైనా సంతృప్తి చెందేవాడు, ఎవరిని పట్టించుకోనివాడు. అంటే ఎవరి పట్ల ఆపేక్ష కానీ లేదా ద్వేషం కానీ లేకుండా ఉండేటువంటి వాడు. మరి జ్ఞానంలో స్థిరపడి ఆధ్యాత్మికమైనటువంటి విషయాల ఎడ జ్ఞానాన్ని కలిగి ఉండి భక్తి సేవలో నిమగ్నమయ్యేటువంటి మనిషి అంటే ఎంతో ప్రియం, అత్యంత పరమ ప్రియము అని చెప్తూ ఉన్నారు. అటువంటి మనిషి, అటువంటి మనుషుడు నాకు చాలా ప్రియం, అత్యంత పరమ ప్రియము అంటూ చెప్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ మనకి చూస్తాం దుర్వాసుడు మరియు అంబరీష్ రాజు విషయాలలో మనకి సంఘటన మనము ముందు కూడా చెప్పుకున్నటువంటిది. సో ఇక ఈ అధ్యాయంలోని చివరి శ్లోకం భక్తి యోగం, ఈ 2వ విభాగంలోని చివరి అధ్యాయము చివరి శ్లోకం. ఏతు ధర్మ్యామృతమిదం యతోక్తం పర్యుపాసతే శ్రద్ధదానమత్పరమ భక్తాస్తేతీవ మే ప్రియాః. సో ఓ అర్జున, భక్తి యోగము అను ఈ అమృత మార్గమును అనుసరించుచు, అంటే ఈ భక్తి యోగము అనేటువంటి ఈ అమృత మార్గము అంటే శాశ్వతమైన మార్గము. అమృత మార్గం అంటే శాశ్వతమైనది, అశాశ్వతం కాదు. ఇది భక్తి అనేటువంటిది శాశ్వత మార్గము అని చెప్తున్నాం. సో ఈ శాశ్వతమైనటువంటి మార్గాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా చేసుకుని, ఎందుకంటే ప్రతి జీవుడి యొక్క పరమ లక్ష్యము ఆ భగవంతుని యొక్క సేవ చేయడం. మరి ఆ విధంగా పూర్తిగా భగవంతునికి శరణజొచ్చి ఆ భగవంతుని యొక్క భక్తిలో నెలకొని ఉండేటువంటి వాడు నాకు అత్యంత ప్రియమైన వాడు అంటూ చెప్తూ ఉన్నారు. సో మరి ఎందుకంటే ఇక్కడ ఆయన చెప్తున్నారు ఈ శ్లోకంలో ఆ భగవంతుని యొక్క ప్రేమయుత సేవలు అంటే ఇంతకుముందు మొదలుపెట్టి మయ్యావేశిత మనోర్పితం అంటూ చెప్పినటువంటి, అంటే మనసును నాపైనే ఉంచి అని మొదలుపెట్టి ఆ భగవంతుని ఏ విధంగా సేవ చేస్తే ఆ భగవంతుడు సంతృప్తి పరుస్తారు, ఆ భగవంతుణ్ణి మనతో ఉంటాడు. ఈ విషయాన్ని ఎంతో మంది భక్తులు చెప్తూ ఉంటే వారి వారి జీవిత సంఘటనలో జరుగుతూ ఉండేటువంటి విషయాలను మనం చూస్తూ ఉంటుంటాం. మనం కావాలి అనుకుంటే ఆ భగవంతుడు మనల్ని ఎమ్మటే ఎప్పటికీ మనతోనే ఉంటాడు అని చెప్తూ ఉంటుంటాడు. సో మరి కాబట్టి ఆత్మానుభూతికి భగవద్భక్తి, భగవత్ ప్రాప్తి ఒక్కటే సరి అయినటువంటి, అంటే ఆ భక్తియుత సేవ ఒక్కటే సరి అయినటువంటి మార్గము, పూర్ణ మార్గము అనేటువంటి దాంట్లో సందేహము లేదు అనేటువంటిది ఈ అధ్యాయము ద్వారా మనము తెలుసుకుంటూ ఉన్నటువంటిది. అలాగే విశుద్ధ భక్తుని యొక్క సాంగత్యంలో మనము ఈ ఆధ్యాత్మిక జీవన విధానాన్ని గడపాలి అని చెప్తూ ఉంటుంటారు. అంటే ఒక ఆధ్యాత్మిక గురువుని ఆశ్రయించి ఆయన ద్వారా భక్తి యోగ నియమాలను వివిధ రకాలుగా నేర్చుకుంటూ ఆయన వద్ద ఆ భగవంతుని గురించి వినుకుంటూ మనము అలా చెయ్యాలి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో మరి
కొన్నిసార్లు అదృష్ట శావత్తు కొంతమంది పరిచయాలతో మనకి ఆ విశుద్ధ భక్తి యోగంలో అంటే కృష్ణ భక్తి భావనలో నెలకొనేటువంటి కోరిక కూడా కలుగుతూ ఉంటుంది. సో అలా ఆ కోరిక వలన ఆధ్యాత్మిక అనుభూతిలో క్రమక్రమంగా పురోగమించడానికి కూడా అది జరుగుతూ ఉంటుంది. సో ఒక్కొక్కసారి మనకి భగవద్గీత ఎవరి ద్వారానో తెలుసుకొని వచ్చి క్లాసులు వినడం, అలా విన్నటువంటి వాళ్ళు అలా కంటిన్యూ అవుతూ ఉన్నటువంటి వాళ్ళని చాలా మందిని చూస్తూ ఉంటాం. సో మరి ఈ భగవద్గీత మధ్యలో 7వ అధ్యాయం నుండి ఆ భగవద్ విజ్ఞానం అనేటువంటి 7వ అధ్యాయము, ఆ తర్వాత భగవత్ ప్రాప్తి, ఆ తర్వాత కృష్ణ భక్తి భావనలో కర్మ పరమగుహ్య జ్ఞానము, ఆ తర్వాత భగవద్ విభూతులు, ఆ తర్వాత విశ్వరూప దర్శనము అనేటువంటి ఈ 6 అధ్యాయాలలో వర్ణించబడినటువంటి భక్తి యోగము అత్యంత అనుకూలమైనది అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. దేహ పోషణకు అవసరమైనటువంటి వస్తువులను గురించి చింతన మనిషికి అవసరం చెప్తున్నారు. ఎందుకంటే భగవద్ అనుగ్రహం చేత సమస్తము అప్రయత్నంగానే లభిస్తూ ఉంటుంది. ఎందుకంటే కుచేలుడు వస్తా మిత్రుడు మరియు ఆయన భక్తుడు భగవంతుడైనటువంటి కృష్ణుడి దగ్గరికి కటిక పేదరికంలో ఉంటాడు, తినడానికి ఇంట్లో ఏమీ ఉండదు. వచ్చేటప్పుడు ఏవో కొన్ని అటుకులు ఉంటే కండవలో మూట కట్టుకొని వస్తాడు. అవి భగవంతుడికి ఇవ్వడానికి కూడా భయపడతాడు. కానీ అటువంటి ఆ భక్తుడిని ఉద్ధరించి వారికి జన్మ జన్మలకు సరిపోయేంత వారి తరాలకు ఇచ్చినటువంటి సంపదలు, అయినా అతడు ఆ సంపదల మీద ఆసక్తి కాకుండా సాధారణమైనటువంటి భక్తుడుగానే జీవితాన్ని గడుపుతూ ఉంటారు అని చెప్పారు. అలాగే అర్జునుడి విషయానికి వస్తే ఒక శుద్ధ భక్తుడు ఏ విధంగా భగవంతుని పైన ఉంటాడు. అర్జునుడు దుర్యోధను తీసుకోవచ్చు. దుర్యోధనుడు అభక్తుడుగా ఉన్నటువంటి వాడు. ఒకసారి వీళ్ళిద్దరూ సహాయార్థం కురుక్షేత్ర యుద్ధానికి ముందు సహాయార్థమై ఆ కృష్ణుడి దగ్గరికి వెళ్తారట. వెళ్ళేటప్పటికి కృష్ణుడు నిద్రపోతూ ఉంటుంటాడు. అప్పుడు ఆ తలవైపు ఉన్నటువంటి కుర్చీలో వెళ్ళి దుర్యోధనుడు కూర్చుంటాడు, సహాయం కోసం వచ్చినటువంటి వాడు. అలాగే అర్జునుడు ఏమో వచ్చి కాళ్ళ దగ్గర నిలబడతాడు. మరి కృష్ణుడు మేల్కొని చూడగానే ఎదురుగా అర్జునుడు కనపడగానే, అర్జున ఎప్పుడు వచ్చావు ఏంటి అని అడుగుతాడు. పక్కన ఉన్న దుర్యోధనుడు, కృష్ణ కృష్ణ నేను ముందు వచ్చాను, నేనున్నాను ఇక్కడ అంటాడట. కానీ కృష్ణుడు సో ఎదురుగా నాకు కనపడ్డాడు, ముందు అతను కనిపించాడు కనుక ఆయన మాట్లాడించాను. సరే ఎందుకు వచ్చారు మీరిద్దరంటే, నీ యొక్క సహాయం కోసం వచ్చాము అంటే, ఏంటి కురుక్షేత్ర యుద్ధంలో నీ సాయం కావాలి మాకు అని అంటే, అప్పుడు ఆయన చెప్తాడట కృష్ణ భగవానుడు, నా సైన్యం అంతా ఒక భాగంగా ఉంచుతాను, నేను ఒక్కడిని ఒకవైపు ఉంటాను. ఇది 2 భాగాలు నా కోసం వచ్చారు కనుక నా దగ్గర ఉన్నదాన్ని నా నారాయణీ సేన అంతా ఒకవైపు, నేను ఒక్కడిని ఒకవైపు ఉంటాను. అయినా నేను ఆయుధం పట్టి యుద్ధం చెయ్యను అంటే, అప్పుడు దుర్యోధనుడు దుష్టబుద్ధి కలిగినటువంటి ఆ దుర్యోధనుడు మనసులో అనుకుంటుంటాడట, అయ్యో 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 అర్జునుడికి పోతాదేమో సైన్యము, ఎందుకంటే ముందు ఆయన్ని కోరుకోమంటాడు కదా, ముందు మాట్లాడినన్నాడు కదా అని మనసులో ఎంతో అర్జునుడు సైన్యాన్ని కోరుకుంటాడో అని. కానీ అర్జునుడు అంటాడట, ఓ కృష్ణ, నీ సైన్యం వద్దు మాకు, ఓన్లీ మీరు కావాలి మాకు అని అంటాడు. అప్పుడు దుర్యోధనుడు మనసులో, ఓరి మూర్ఖ అర్జున అని అనుకుని, వాటే అన్ఇంటెలిజెంట్ బుద్ధి తక్కువవాడు అర్జునుడు, సైన్యాన్ని వదిలిపెట్టుకుంటాడా, ఇంత సైన్యం అయినా ఒక్కడొస్తా అంటున్నాడు, మళ్ళీ అందులో ఆయుధం పట్టి యుద్ధం చేయను అంటున్నాడు అనుకుంటాడు. అనుకుని మనసులో మాత్రం ఎంతో ఉప్పొంగిపోతుంటాడు, అబ్బా నాకు సైన్యం మిగిలిందని. ఇక కృష్ణుడితో బయటకు అంటాడట, కృష్ణ ఏం చేయాలి, నిన్ను కోరుకునే అవకాశం నాకు లేదు, అర్జునుడు కోరుకున్నాడు కాబట్టి ఇంకేం చేస్తా, నీ సైన్యంతోనే సంతృప్తి పడతా నేను అంటాడట. కానీ
భక్తునికి భగవంతుడు తప్ప అన్యమేది కూడా అవసరం లేదు. కనుక అర్జునుడు కృష్ణుని కోరుకున్నాడు. ఫలితం మనం కురుక్షేత్ర రణరంగంలో చూసినటువంటిది. అలాగే మనం 9 భక్తి మార్గాలు: శ్రవణం, కీర్తనం, స్మరణం, అర్చనం, సేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ రామ హరే కృష్ణ.